Okay, xin chào nhé. Cũng cần nói đến sao ở đây này club so yon school bao nhiêu. Ngày này đã dừng lên mình tỏ từ mình đi xa sẽ phẩm bay hay có khăn chụp khi mà dễ hãy xem nhận những đại tạm nán hay đi xa được bố hay nằm ở nơi kre hướng chúng như corona phó hay là lấy nơi khmai dứt corona trở nên mẹ này nhưng cầm tạm nhận hóa nhé nhập cái sọc hiệp đó nhé hay xem nhập dương này cái đấy nó không ai đó bữa sơn chỉ mình chăm mặt chứ mặt trên được cái hay bữa trên được cái không được bịa ma năng liên này năng sử dụng này vào hay bữa ăn trên được cái tết mưa mới đến buổi kia sẽ mong muốn này mưa nó YouTube năng mưa nó không phê ấy bữa sơn chỉ mình chúng nó à không mình su bán nhưng chỉ dùng cho lo tạm nhà thừa tập ba nhé. Ok ta hành giảng giờ liền đó liền bảo dân thấy này cứ giờ dòng pi toàn miền nên là chúng nó chưa mà dân cư mà đi thật chặt tê viết thật chi đa đấy cái gì thật thật được buồn này thật chi đa được buồn là về tùm rung tê đấy nhưng thua bạn phải là cứ chỉ tùm rung dây phép nhà tùm rung phải giao bình dân dễ sử dụng tự nên là dân lưu sẽ lên dây bì bỏ tìm muối vô vô à xong đây bỏ tìm muối mình dây nắng vô một phép bỏ tìm bầy dân ra tùm rung mình tòa dân lưu tha bởi vì bộ phải cho nó chưa bởi vì ta lưu thạc quẩn nó là bố thức ngôn này là bố thức ngôn được là bố chờ thật là bố chờ nó mà đi thật cho xảy ở rãng thật là bố chờ nó ok ai tập bọt sân đề ngày nít cứ chỉ cả sân đề là viên Michael nâng Yuki đại phụ quán dạy vì bộ rõ miên này quạt tựa làm vì mật phẹn của thân hạ trả cho mình su sân bè đây mới riêng riêng vì muốn có miếng này mẹ này giờ dòng phía miếng su xuân về sợi bông miếng su đại qua đã ở trên chỗ thùng sao của cá nạp ta cố hè hai mươi riêng đấy có miếng sợi lấy sẵn tới đây vì anh khơi đấy vẫn đang miếng sợi lấy sẵn tới đây chẳng cầm ta riêng sợi lấy sẵn tới đây hai bộ phải ắt bắt mười nha ok chẳng sợi lấy sẵn tới đây là유키야, 민수 선배가 어제 교통사고가 났다고 해. 정말이야? 어떡하니? 많이 다쳤대? 어제 중환자실에 있었는데 지금은 일반 병실로 옮겼다고 해. 정말 다행이다. 나도 아침에 이 소식을 듣고 진짜 놀랐어. 우리 오늘 수업이 끝난 후에 선배 병문안 가자. 빨리 선배한테 가보고 싶어. 나도 그래. 그럼 나중에 수업 끝나고 전화해. 오케이. 클라이 매너야. 클라이 대버슨 이제 여기 제피 동동 아니 예술 농가 여기 이제 밥 프랍보 면대간 나나면은 이제 빼 위태도 농비 빼 클라나이. 오케이 다 양 여기 뭐 빼는 건 컴. 빼 팀을 그 교통 사고. Chỗ thông xa vô này nhưng mà không sẵn trả cho nhưng mà chơi những cái xuất là không sẵn trả cho chỗ thông xa vô cứ thả trả cho hay mối tiết cứ thật chi đá để nhóm ăn dù là khẳng lời thái nên tham tay bộ rõ bộ chỗ thông xa vô tế mũ nét thả cho sở yô yên tế mũ nét thả cho sở yô bởi sao ta càng nghĩa tư tơ đó rõ bộ hay phóng xin phóng xin bất tốt nẹ chỉ ngư phong xin tụm nhẹ chừng đó giờ đấy tụm nhẹ chừng đấy hay ibon mũi tiết là ibon ibon hà đá mình là đây pet này chứ ai pet đặt đây pet sầm lạn đây pet bây giờ vậy chỉ phía xa xa man nhớ hắn đây pet chẳng hạn đó về à bắt tụm đại dương sầm lạn nắng tụm đại dương đây pet nắng hay ibon xin hà nắng bắt tụm dương sầm lạn mình đấy bắt tụm dương đây pet ibon xin đi một phần nhiều còn mà ok hay bây giờ tôi một tiết cứ ôm kỳ đà ôm kỳ đà này cứ bắt đầu thì cái này mình dương bắt đầu ca nghĩ của dương ảnh phở bình này chị chàng ôm gây ô chị chàng ôm kỳ đà chị chàng ôm gây ô bóng sư ôm gây ô dân dưới dương ảnh phở bản thân này ôm kỳ đà bắt đầu ok hay bóng mũ bóng mũ năn phiong muốn ăn nó mới từ số số tuổi này chẳng được phiong muốn ăn một tiết chẳng ai phải bị một tiết cả bán cứ bị tha băng mình
แต่เปียผังมูนี่ตื้อผังมูนหาตาจึงไอ้แผลตาตื้อเล็กตื้อประตอลหรือก็ตื้อสู้ๆตุ้งจึงไอ้แผลบานอีกทีนี่นะแผลเสตียงบ่ยังตะเล็งปุ๊กมาได้ก็ทั้งภูมิมันนี่ก็ผังมูนหารอกขาแก้วภูมิผังมูนหารอกขาโอยังก็บ้านให้ชิ้นกูเพียงวันไอ้สินิกาพังมุนฮาร์ร็อกขายโอ้ยังกับบานเลยยังไงเพิ่มอะไรขึ้นเนี่ยก่อนหน้าเพียงมุนอันนั้นสมัยตะเป็ดมวยเตะมันได้นี่ยังไงเพิ่มเป็ดกับบ้านเพิ่มเตะเล่นแบบเพียกับบ้านเตะตัวกับบ้านเลยนะพังมุนฮาร์ร็อกนะก็ต้องมาเตี้ยเปียธาจงฮันจ่าสิยมเซเลนี่คือตบไทยตัวเนี่ยจึงมรดกดาลวิมินทึกจงไออิลบานนับไปจงนี่ยังไปยืนอยู่สุดแล้วก็เปียกดาลแล้วนะมินฮะวันจานี่คือเนี่ยจึงงือเรื่องเดียวสุดต้นเนี่ยจึงงือต่อไปซิลซิลเรื่องประตูยังจุงวันจ่าซิลเรื่องมันทำประตูเนี่ยจึงงือได้กำลังกระทาแล้วนะได้ประตูนั่งบางอย่างต่อเมื่อมีออกซิเจนมียาไอเวียมันกำลังงุนได้บรรดาอยู่กำลังทางอาจจะบินสกุลประตอนไหนนะยังกับจุงวันจ่าซิลต่อไปอึงกับซิลนั่งแต่กับสกุลประตอนแล้วก็ถึงเพียวโอเคนั่งจุงวันจ่าซิลปุตตมอิลวันซิลจึงอิลวันอิลวันคือธรรมดาไอซิลนั่นคือตุบนั่นไงอิลวันซิลนั่นคือตุบธรรมดาตุบตู้เตยนั่นยังเด็กมีตะแคร์ให้ยังตาองสรมกับเปล่าไอ้นั่นนั่นคืออิลวันซิลนั่นเองไอโซซิคือปอดเมียนไอโซซิทรัสเซลโซซิยอมแนวปอดเมียนโซซิยอมโอเคเราเป็นนูลาตานูนูลัสเซโยพี่ยาพาชงมานูลัสเซโยนะจีพี่ยาพี่ยาพาหลังนะโอเคยังเปลี่ยนมีนยังปนังหายนี่ยังมีเพจบ่อยเยอะนึกชาแนลบ่อยเยอะที่สมัยบอมโฟนได้มือนึกน้องชาแนลยูทูบสอยอนสกูลมุสอยอนสกูลที่นี่บอมโฟนอาจจะสับสครับหรือช่วยแชร์รูปกระถางได้ยมบอมโฟนจอยเตอร์นั่งตัวบ้านปอมมีนไปได้ยมพาวิตเอาอันนะให้มือเทียดเราสื่อมโพนในกึศทะเลาะไม่เรียนในยมเปลี่ยนทะเลาะคอมเพล็กซ์จัดไลน์ยังเสียเอาบ่โพยังจะไปเรียนพ้องยมกึศทันใจยื่นจัดเสียเต้ก็บานเนี่ยเสียเรียนก็จะพอลไปย้อนกลับในยื่นให้เนี่ยในโจมือเฉินก็ยมมีกำลังจัดเทือกให้กับผู้บ้านไปย้อนมายมขาดได้ยังยื่นโจรวมก่อสร้างไปย้อนทั้งสองข้างแจ้งเลยทั้งสองข้างยังดูจะในอ่อนเนี่ยสมัยบ่โพนได้กดมันจัดมันกดมือให้จะทอมนะนั่งภายยมมันตอนล้อหรือก็กดกึดเจลหรือก็ยังไม่อดอยู่แล้วจังสังคมตาบริษัทนี้เอาให้กึดยังไม่อายคอมมันเพียบท่าเดี๋ยวล้อหรือก็ขวักขานให้เบอร์มันล้อช่วยกายระเบิดอันนี้มีริคุณลงในสถาปนะให้เบอร์ล้อก็ช่วยช่วยไล่เสียเอาบอกโอ้ยก็เตรียมพอโอเคให้ตัวมาที่ยมใหญ่ปีเดียสักซาในยมบ้ายืนจับตัวซะปีนี้เราหดอไงโจเรียนให้เวียนไอ้ยมเรียนปีตะโปงเต๋อให้มุติยเรียนสันตานียยให้ประกาศเชียร์วิทย์โอทอดด้วยดึกเนี้ยนี่เป็นแต่ดูมีเล็กเนี่ยพิเศษชิ้นหนึ่งเหมือนติดสมัยบางคนได้มีจังหวะร้อมคอมเมนต์นักสู้พญาซาโจนักน้องเพจสอยอนสกูลกับบ้านน้องช่องยูทูบสอยอนสกูลกับบ้านแล้วก็เฟซบุ๊กอ่ะเข้ามาอย่างตัวชั่วโมงหรือเฮงเลยก็มีโอเคจังไปจำยังไงน้องคือปนังยังยังโจทย์ไม่เรียนยังไงโอทีจีตรงโอเคยังกี่โอเคตายังจึงไม่เรียนยังไงตัวบ่งไม่คืออะไรกว่าสิ่งอันใจกว่าพายุกดลือปอร์มีมุกพิเกบานกดปอร์ตมรงนัตตากูแห่บานลือท่าไปเลยนัตตากูแห่บานลือท่าโอเคอิสิกาลโอเคยังต่อยังงานจุดนี้บอกไปจุดนี้ตัวบอลยูคิไมเคิลก่อนใหญ่จะการกับไทยยูคิว่ายูคิอ่ะมินสุสันเบกาโอเจโจทงซากุกานัตตากุเฮตายูคิสมัยนั้นลือทาบองมินสุนังบ้านการมินครูสัจจระจ่อนี่โจทงซากุกานัตตาการครูสัจจระจ่อไอยูคีไปได้ลืมจังก็เพียพาคนชงมาเรียสองปิดเมนด้วยชงมาเรียปิดเมนด้วยปิดเมนด้วยก็ออตุคานีมันนี่ถ้าชดเต้คนจะทั้งเธอไม่ต้องจัง
ขมายังไงท่านท่านสมัยกูตั้งใจจะเอาถึงมันจะจังตากรุธมาเชิญเต้มานี่ถ้าจัดเต้ตากิธาเธอรบุเชิญเต้จังสอกสุดตัวฝั่งอ่ะเนี่ยจังชื่อบอกแผ่นของเตี้ยชองมาเรียทั้งปัตเมนหรือออโต้ขันนี่นั่งถึงมันจะจังมันนี่ถ้าจัดเต้นั่งตาเธอรบุเชิญเต้โอเคต่อมาใหม่คือก่อนนะโอเจจงฮวันสีเรอิสต์หนึ่งเต้ที่เกิดมันนิลวันเพียงสิโลอุ้มกัดตากูแห่ยังยังแผลไหลนิดหมดมั้งลึกกินใหญ่ทากับบ้านลึกทากับบ้านตั้งกินใหญ่ทาคาปีมาสลมันบ้านเนื้อประตูเนี่ยจงงือกำลังกระตาก็ปั่นตายนะหนึ่งเต้แต่ก็ปั่นตายเป็นนี้บานพระโดมันเอ๊ะมันตุบท้อมทอมราบันยังนะยังไม่ท่าไม่คืนนี้ก็กดเอาเตอร์ได้ก็บานตะเมอมินซูเตยังมังเก็บเผื่อตำรงตากกูแห่มันกดบานลือกินใหญ่ได้เลยหรือก็กดบานคอตะซัวได้เก็บเผียบยังยังมังเผื่อตำรงตากกูแห่โอตากกูแห่ด้วยเตยนะในทางกดลือทางสมัยนี้ประตุบเนี่ยชื่อกระตาคำบรรทัดเป็นนี้บานพระโดมันประตุบทอมราบันยังประตูมาวันจุกี้ก็จะชงมาเทงยี่ตาต้องปัจจัยซ้อมสำนักอะไรเนี่ยชงมาเทงยี่ตาแล้วปัจจัยสำนักต่อไม่คือไม่คือวันนี้ท่านาดว่าที่เมื่ออีโซซิกล์ถูกกู้ชินจันนุลัสต์อะไรเนี่ยวันไม่คือวันนี้ท่านขยมผ่องได้นะนาดขยมผ่องได้นะอาชีเมื่อกาบีปรักอีโซซิกล์ถูกกู้ชินจันอยู่ละสอนขยมผ่องได้นะการผิดพักลือปวดเมียนนี่หรือปวดเมียนก็ดำดังหรือปวดเมียนนี่ชินจันอยู่ละสอน้องปฏิพิยะพิยาพาละชินจันอยู่ละสองปฏิพิยาพาละเราไปต่อมาอยู่ขี้อันนี้อยู่ขี้เราเรียนวันนี้สวบีกุนันหัวเอซันเบย์ผิงมุนันกาจาทั้งปุยงอ่ะกล่าวจับมาเรียนเราจับมองเรียนไงเนี่ยคือนันหัวเอนับปุยงเราจับมองเรียนไงนี่ส่วนเบี้ยผิงมูนันขาจ้านับต่อตัวมือต่อตัวสูสุดซะสับบ่อเนาะส่วนเบี้ยผิงมูนันขาจ้าต่อตัวสูสุดตุกซะสับบ่อเนาะมรุงขาจ้าเนี่ยเนี่ยจิตมรุงหมอบบุญไหมเนี่ยมรุงขาจ้าเนี่ยคือจิตมรุงหมอบบุญยังผิงมูนันขาจ้าสิจังไอขาจ้าเอาดีปุยเฟซไอขาจ้าโยเฮงกาจ้าอย่างโยเฮงกาจ้าอย่างกาตุ่มลงจานั่งไม่ได้นะตุ่มลงแบบบัวนับเพลินนับจงประโยชน์หายขังโอเคคือเชี่ยเกะระยะสามอย่างมันตุ่มลงแบบบัวทั่วไปมวยบรมตีแต่ก่อนจะทำปาลีสันเบียนเทกาปูคุสิพอทางกวนจังตือจูบสัจบอลโนเลื่อนบานเลื่อนไหมเนี่ยทั้งจังพยับตือจูบซะสัจบอลจังกับบานเลยปาลีสันเบียนเทกาคุสิพอโอเคตาประตอมาทีเดียดคือไมเคิลกดใหญ่ประตอต่อไมเคิลนาดูคือเรนังย่อมก่อก่อนยังนาดูคือเรย่อมก่อนยังนับไปได้ยังใหญ่คือเรนั่งดังไงใหญ่บานตักที่ไอ้เด็กหรือก่อนเนี่ยได้พูดต่อไปใหญ่ตะการนั่งคือเรียวนาดูคือเรียวนั่งแถมโยมจิตตรงธรรมดาตรงกูซำเป็นยังเรียนแมนจิตตรงพันมาเนี่ยนาดูคือเรียวคือร่มนาจุงเงี้ยสมตุลนะเนี่ยคือร่มนาจุงเงี้ยสวบคือนาโก้ชนวัยนี่ยังคนอยู่ทางจังเราจับมองเรียนคนหนึ่งคอคนหนึ่งคอเตยนาจุงเงี้ยสวบคือนาโก้ชนวัยเราจับมองเรียนหนึ่งคอหนึ่งคอเตยโอเคจังอัตบัตรบ่อยเยอะคือใครเดือดเลยนี่ให้จังยืนมือเปี่ยมมันติ๊กเตี้ยหายยังประจอบในเรียนหายยังไงโอเคปีที่มวยคือเขียวทงซากุหายยังจิตาครุฑนาจราจรจูนชนเตมุเน่เขียวทงซากุหรือนัสเซอจูนจอนอย่างนี้ดังจูนจอนจูนจอนนับบาบอดเอาบาบอดเอาครึ่งสว่างเลยจูนจอนโอเคปตอมติทัชชิดารองระบัวไอ้ปตอมติคือเปียทับเพียงซิลปตุมเนี่ยเฉงือไอ้มติอุมกิดาปโด
บดอบดอตีกลายให้เพียงมุนอันคือตัวสุสกตุเนี่ยจังกือจงหวันจะสิลประตูไทยต้มกระดาษหวันจานั่งคือเนี่ยจังกืออิลวันซิลคือประตูธรรมดาตุ้มเนี่ยจังกือธรรมดาไปจังกี้สุดบอร์ซินจีประท้าเกียร์ก็เทสระอิลวันซิลประตูธรรมดาเราไปทึกอย่างนั้นประตูพิเศษตัว VIP ยังเตยอย่างนี้หายสูสิกคือยังไปตัดปอมีนดำนั่งยังดำนั่งไม่ใช่ว่าสูสิกปอมีนก็ดำนั่งหายนูราตาคือพี่เนี่ยนูรัสเซียไอ้นูรัสเซียนะพี่เนี่ยพี่เนี่ยโอเคจังไม่ได้นี่คือจับทำนังเจ้าหายงบเราไว้สำหรับบอโพในเมืองน้องชาแนลยูทูบคุณเพลย์จอยสับสคริปต์รู้จักยารุกตังหายบริษัทจิกัดทะเลาะคุณเพลย์จอยไลน์นังเสียหายบอโพอยู่ในใจกับการเรียนพองยังจุกนี้นมีเด็กเราไอ้ขอบคุณ